హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు యూట్యూబ్ ఛానల్. ఇవాళ మనం గణపతుల కాడికి వచ్చినాం. మళ్ళీసారి పార్ట్ 3 అనుకోండి. చూసేద్దాం. మనలు ఆర్డరీనికి వచ్చారు. రండి. ఇక్కడ చూడండి, ఇవి మస్తు ఇచ్చిండు. ఇదైతే నాకు మస్తు నచ్చింది. అప్పుడే తీసుకుందాం అనుకున్నాం కానీ బడ్జెట్ అయితే మామూలు లేవు. నాకు తెలిసి అయితే ఇది 40,000 తక్కువ అయితే అస్సలు ఉండదు. ఇది ఎంత తక్కువ చేసినా 30,000 చేస్తాడు. కింద అందరు రేట్ అడుగుతారు కాబట్టి ఇగో మొత్తం ఈ నుంచి అలా అందాక శివుడు పార్వతి ఇటు వేరేటి. ఇదెంతనే? 16,000. గదే గదే తెలుసు. మొన్న కూడా మేము బుక్ చేసుకుని పోయినాం. కానీ ఒకటి మేము బుక్ చేసుకుని పోయినాం. మా వాళ్ళే వచ్చారు. ఎంత చేసారో మాకు తెలియదు. అడిగిరండి తమ్మి, ఆ రోజుకి రోజుకు పెరుగుతుంది. నువ్వు అన్నమాట కొన్ని గంట, నువ్వు వచ్చిన తర్వాత గంటకు కూడా పెరుగుతుందని నువ్వు అన్నమాట. కానీ సరే వాళ్ళకి ఎంత ఇచ్చినా వాళ్ళనే వాళ్ళు మా వాళ్ళే కాబట్టి ఏంది ఇది ఎంత అంటున్నావు ఇప్పుడు? 16,000. 10,000కి ఫోన్ చేయి, ఎంత ఇచ్చినా అది ఫిక్స్ రేట్ ఉంటుంది. వాళ్ళు ఇది బుక్ చేసారు 11,000 కంట. ఇలాంటి మోడల్ ఆడు ఉన్నాయంట. చూద్దాం. ఒక ఇది 6-7 దాకా ఉంటుంది ఫీట్లు. చూద్దాం. ఈసారి అయితే టూ మచ్ రేట్ చెప్తారు. మరి 7 feet మరి ఘోరంగా ఉంది. మేమైతే ఆర్డర్ ఇచ్చిన గణపతి ఇది 7 feet ఉంటుంది కింద నుంచి. ఇటు మనం అప్పుడు పెయింటింగ్ వేయలే, ఇప్పుడు పెయింటింగ్ వేసారు. ఇగో కొంచెం ఒక ఇదైతే 10 feet అట్లా ఉంటుంది. ఇంకా మస్తుగా ఉన్నాయి. వెనక చూపిస్తా. పెయింటింగ్ అయితే ఇట్లా చిన్న పెడతారా మీరు? చిన్న ఏమో అవసరం లేదు. 10 feet ఉంటాయి. ఇట్లా తీసుకుంటారా? ఇగో ఇది మంచిగా ఉంది. తీసుకుంటాం. ఇట్లా సందు లేదు వీడియో ఇద్దామంటే, కానీ ఏదో అడ్జస్ట్ చేసుకోండి కొంచెం. ఏటైతే కండ్లు వేసారు అవి చూపిస్తా నీకు. ఇగో ఇవైతే కండ్లు వేసారు చూడండి. మస్తు ఉంది అవుతుంది గణేష్. ఇక్కడ అది ఓం అవి పెడతారు కదా, ఇంకా పెడతారు. ఇప్పుడు అన్నవాళ్ళు పెయింటింగ్ అదంతా వేస్తారు. అదంతా అవుతుంది. ఫినిషింగ్ మొత్తం అయిపోతుంది ఇవాళ. అంటే ఇవాళ కాదు, అప్పటి వరకు అయిపోతుంది. మామూలుగా లేవు గణేష్లు అయితే. దీనికైతే ఇది క్లియర్ పెయింట్ అంటే ఇక్కడ కొంచెం ఉంది చూడండి క్లియర్గా. ఇది 10 feet 11 ఉంటుంది కావచ్చు నాకు తెలిసి. అయితే మస్తు ఉంది మరి గణపతి అయితే. ఇగో మన గణపతి 333 మన వాళ్ళు అడుగుతారు. ఇగో 333 నేను అన్నట్టుగానే బ్యాక్గ్రౌండ్ బ్లాక్ వేసారు. మంచిగా ఉంది మన గణేష్. మరి అట్లే ఇక చిన్న వాళ్ళు ఉంటే ఇది కొంచెం ఉంది. ఇగో గణేష్ ఓన్లీ చెవులకి వేసేసారు. ఇగో ఇదైతే ఇంకా మస్తు ఉంది కదరా, మీ వాళ్ళని తీసుకోమను. ఇది కూడా ఇటు ఇద్దరు దేవేశ్వరు గణేష్. ఈ బ్యాక్గ్రౌండ్ అయితే మొత్తం బ్లాక్ ఇస్తారు. ఇదైతే ఆయిల్ పెయింట్ ఇచ్చిండు. ఇగో అరే మస్తు ఇచ్చిడు. ఇది వాళ్ళు ఎట్లేరా రేవంత్ వాళ్ళది. ఇగో ఇది నందిది మొత్తం బ్లాక్ ఇస్తుడు. బ్యాక్గ్రౌండ్ అయితే మస్తు వస్తుంది అసలు బ్యాక్గ్రౌండ్ ఇట్లా. ఇది కూడా అదే. ఇట్లా పోదా ఆడ తీసినాం కదా. ఇగో ఇప్పుడు ఆడ మనం చూసినట్టు కొంచెం ఆర్చ్ చేంజ్ ఇచ్చిందా అంతే కావచ్చు. ఇదైతే ఇంకా మస్తుంది. ఏమో 7 feet ఉండొచ్చు. ఎన్నుకున్నా అసలు కానీ ఆర్చీలో మస్తు వచ్చింది కదా. ఇగో 13 feet ఉంటుంది కంపల్సరీ శివుడు. ఇది ఆర్చ్ మస్తు ఇచ్చింది. దీనికి కొంచెం ఇబ్బంది ఉంది వీడియో.
ఇగో వస్తున్నా వేరే ఫినిషింగ్ అయిపోతున్నాయి ఇట్లా కుర్చీ టైప్ మస్తు ఇచ్చిండు గణేష్